소풍과의 전쟁 진심 오아시스 페인트 묻은 옷 도화지 나 자신을 찾을 수 있는 곳 집 마약 같은 곳 나의 길 누군지 청춘을 불쌓할 수 있는 곳 집 최고의 인력 사랑하는 사람들 내가 처음 공연을 봤던 곳 공칠일과 174 그럼에도 불구하고 엘릭 부대랑 대판의 대 프로 애송이 딴 다시는 없을 극단 버스 옷두기 인형 끝없는 길 전진 전진 이불 속 스타크래프트 맛집 매운 것 아쉬움 기회 스무살 선택과 집중 체크포인트 터닝포인트 나침반 가족 연극 도서관 인간 만들어주는 곳 스케줄 말이던데 열정페이 벌써 7년 와봐라 교육극단 젊은극단 고춧가루 부대가 7주년이 되었습니다 여러분의 관심과 사랑에 너무너무 감사합니다 사랑해요 고맙습니다 고맙습니다